އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކުޑަކުދިންނަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގެ ޢަރަބި ކަލިމަ ދަސްކޮށްދިނުން. މި ފިލާވަޅު ޚާއްޞަ މިކުރަނީ އަބަފިލި ތަންވީނަށް. އެންމެ ފުރަތަމަ ބައެއްގެ ގޮތުގަ ކިޔަވާދެނީ އެކުލަވާލެވިފައިވާ ކަލިމަތައް. މި ފިލާވަޅު ކިޔާދިނުމުގަ ތައުޟީޙްގެ ދެ ދަރަޖައެއްވެސް ވޭ. އެއީ ތައުޟީޙް އަޞްޣަރު އަދި ތައުޟީޙް އަކްބަރު. އެއަށްފަހު ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ އެއްގޮތަށް ކިޔާނެ. އެންމެ ފުރަތަމަ ތައުޟީޙް އަޞްޣަރުގެ ދަރަޖައިން ތައުޟީޙް ކުރުން. ބާ އަބަފިލި، ބަ. ނޫން އަބަފިލި ތަންވީން، ބަނަން. ނޫން އަބަފިލި، ނަ. ބާ އަބަފިލި ތަންވީން، ނަބަން. ތާ އަބަފިލި، ތަ. ޔާ އަބަފިލި ތަންވީން، ތަޔަން. ޔާ އަބަފިލި، ޔަ. ތާ އަބަފިލި ތަންވީން، ޔަތަން. ޘާ އަބަފިލި، ޘަ. ޝީން އަބަފިލި ތަންވީން، ޘަޝަން. ޝީން އަބަފިލި، ޝަ. ޘާ އަބަފިލި ތަންވީން، ޝަޘަން. ޖީމް އަބަފިލި، ޖަ. ޚާ އަބަފިލި ތަންވީން، ޖަޚަން. ޚާ އަބަފިލި، ޚަ. ޖީމް އަބަފިލި ތަންވީން، ޚަޖަން. ދާލް އަބަފިލި، ދަ. ޛާލް އަބަފިލި ތަންވީން، ދަޛަން. ޛާލް އަބަފިލި، ޛަ. ދާލް އަބަފިލި ތަންވީން، ޛަދަން. ރާ އަބަފިލި، ރަ. ޒާ އަބަފިލި ތަންވީން، ރަޒަން. ޒާ އަބަފިލި، ޒަ. ރާ އަބަފިލި ތަންވީން، ޒަރަން. ސީން އަބަފިލި، ސަ. ޝީން އަބަފިލި ތަންވީން، ސަޝަން. ޝީން އަބަފިލި، ޝަ. ސީން އަބަފިލި ތަންވީން، ޝަސަން. ޞާދް އަބަފިލި، ޞަ. ޟާދް އަބަފިލި ތަންވީން، ޞަޟަން. ޟާދް އަބަފިލި، ޟަ. ޞާދް އަބަފިލި ތަންވީން، ޟަޞަން. ޠާ އަބަފިލި، ޠަ. ޡާ އަބަފިލި ތަންވީން، ޠަޡަން. ޡާ އަބަފިލި، ޡަ. ޠާ އަބަފިލި ތަންވީން، ޡަޠަން. ޢައިން އަބަފިލި، ޢަ. ޣައިން އަބަފިލި ތަންވީން، ޢަޣަން. ޣައިން އަބަފިލި، ޣަ. ޢައިން އަބަފިލި ތަންވީން، ޣަޢަން. ފާ އަބަފިލި، ފަ. ޤާފް އަބަފިލި ތަންވީން، ފަޤަން. ޤާފް އަބަފިލި، ޤަ. ފާ އަބަފިލި ތަންވީން، ޤަފަން. ކާފް އަބަފިލި، ކަ. ލާމް އަބަފިލި ތަންވީން، ކަލަން. ލާމް އަބަފިލި، ލަ. ކާފް އަބަފިލި ތަންވީން، ލަކަން. މީމް އަބަފިލި، މަ. ނޫން އަބަފިލި ތަންވީން، މަނަން. ނޫން އަބަފިލި، ނަ. މީމް އަބަފިލި ތަންވީން، ނަމަން. ވާވް އަބަފިލި، ވަ. ހާ އަބަފިލި ތަންވީން، ވަހަން. ހާ އަބަފިލި، ހަ. ވާވް އަބަފިލި ތަންވީން، ހަވަން. މިގޮތަށް ކިޔާދިނުމަށްފަހު ދެން ކިޔާދެނީ ތައުޟީޙް އަކްބަރުގެ ދަރަޖައިން. ބާ އަބަފިލި، ބަ. ނޫން އަބަފިލި، ބަނަ. ނޫން ސުކުން، ބަނަން. ނޫން އަބަފިލި، ނަ. ބާ އަބަފިލި، ނަބަ. ނޫން ސުކުން، ނަބަން. ތާ އަބަފިލި، ތަ. ޔާ އަބަފިލި، ތަޔަ. ނޫން ސުކުން، ތަޔަން. ޔާ އަބަފިލި، ޔަ. ތާ އަބަފިލި، ޔަތަ. ނޫން ސުކުން، ޔަތަން. ޘާ އަބަފިލި، ޘަ. ޝީން އަބަފިލި، ޘަޝަ. ނޫން ސުކުން، ޘަޝަން. ޝީން އަބަފިލި، ޝަ. ޘާ އަބަފިލި، ޝަޘަ. ނޫން ސުކުން، ޝަޘަން. ޖީމް އަބަފިލި، ޖަ. ޚާ އަބަފިލި، ޖަޚަ. ނޫން ސުކުން، ޖަޚަން. ޚާ އަބަފިލި، ޚަ. ޖީމް އަބަފިލި، ޚަޖަ. ނޫން ސުކުން، ޚަޖަން. ދާލް އަބަފިލި، ދަ. ޛާލް އަބަފިލި، ދަޛަ. ނޫން ސުކުން، ދަޛަން. ޛާލް އަބަފިލި، ޛަ. ދާލް އަބަފިލި، ޛަދަ. ނޫން ސުކުން، ޛަދަން. ރާ އަބަފިލި، ރަ. ޒާ އަބަފިލި، ރަޒަ. ނޫން ސުކުން، ރަޒަން. ޒާ އަބަފިލި، ޒަ. ރާ އަބަފިލި، ޒަރަ. ނޫން ސުކުން، ޒަރަން. ސީން އަބަފިލި، ސަ. ޝީން އަބަފިލި، ސަޝަ. ނޫން ސުކުން، ސަޝަން. ޝީން އަބަފިލި، ޝަ. ސީން އަބަފިލި، ޝަސަ. ނޫން ސުކުން، ޝަސަން. ޞާދް އަބަފިލި، ޞަ. ޟާދް އަބަފިލި، ޞަޟަ. ނޫން ސުކުން، ޞަޟަން. ޟާދް އަބަފިލި، ޟަ. ޞާދް އަބަފިލި، ޟަޞަ. ނޫން ސުކުން، ޟަޞަން. ޠާ އަބަފިލި، ޠަ. ޡާ އަބަފިލި، ޠަޡަ. ނޫން ސުކުން، ޠަޡަން. ޡާ އަބަފިލި، ޡަ. ޠާ އަބަފިލި، ޡަޠަ. ނޫން ސުކުން، ޡަޠަން. ޢައިން އަބަފިލި، ޢަ. ޣައިން އަބަފިލި، ޢަޣަ. ނޫން ސުކުން، ޢަޣަން. ޣައިން އަބަފިލި، ޣަ. ޢައިން އަބަފިލި، ޣަޢަ. ނޫން ސުކުން، ޣަޢަން. ފާ އަބަފިލި، ފަ. ޤާފް އަބަފިލި، ފަޤަ. ނޫން ސުކުން، ފަޤަން. ޤާފް އަބަފިލި، ޤަ. ފާ އަބަފިލި، ޤަފަ. ނޫން ސުކުން، ޤަފަން. ކާފް އަބަފިލި، ކަ. ލާމް އަބަފިލި، ކަލަ. ނޫން ސުކުން، ކަލަން. ލާމް އަބަފިލި، ލަ. ކާފް އަބަފިލި، ލަކަ. ނޫން ސުކުން، ލަކަން. މީމް އަބަފިލި، މަ. ނޫން އަބަފިލި، މަނަ. ނޫން ސުކުން، މަނަން. ނޫން އަބަފިލި، ނަ. މީމް އަބަފިލި، ނަމަ. ނޫން ސުކުން، ނަމަން. ވާވް އަބަފިލި، ވަ. ހާ އަބަފިލި، ވަހަ. ނޫން ސުކުން، ވަހަން. ހާ އަބަފިލި، ހަ. ވާވް އަބަފިލި، ހަވަ. ނޫން ސުކުން، ހަވަން. އެއަށްފަހު ދެން ކިޔާދޭނީ حرف بعد حرف އާ ގޮތަށް. ބަ، ބަނަ، ބަނަން. ނަ، ނަބަ، ނަބަން. ތަ، ތަޔަ، ތަޔަން. ޔަ، ޔަތަ، ޔަތަން. ޘަ، ޘަޝަ، ޘަޝަން. ޝަ، ޝަޘަ، ޝަޘަން. ޖަ، ޖަޚަ، ޖަޚަން. ޚަ، ޚަޖަ، ޚަޖަން. ދަ، ދަޛަ، ދަޛަން. ޛަ، ޛަދަ، ޛަދަން. ރަ، ރަޒަ، ރަޒަން. ޒަ، ޒަރަ، ޒަރަން. ސަ، ސަޝަ، ސަޝަން. ޝަ، ޝަސަ، ޝަސަން. ޞަ، ޞަޟަ، ޞަޟަން. ޟަ، ޟަޞަ، ޟަޞަން. ޠަ، ޠަޡަ، ޠަޡަން. ޡަ، ޡަޠަ، ޡަޠަން. ޢަ، ޢަޣަ، ޢަޣަން. ޣަ، ޣަޢަ، ޣަޢަން. ފަ، ފަޤަ، ފަޤަން. ޤަ، ޤަފަ، ޤަފަން. ކަ، ކަލަ، ކަލަން. ލަ، ލަކަ، ލަކަން. މަ، މަނަ، މަނަން. ނަ، ނަމަ، ނަމަން. ވަ، ވަހަ، ވަހަން. ހަ، ހަވަ، ހަވަން. މިގޮތަށް ކިޔާދިނުމަށްފަހު ދެން ހަމަ ރީއްޗަށް އެއްކޮށް ކިޔާލާނީ. ބަނަން، ނަބަން، ތަޔަން، ޔަތަން، ޘަޝަން، ޝަޘަން، ޖަޚަން، ޚަޖަން، ދަޛަން، ޛަދަން، ރަޒަން، ޒަރަން، ސަޝަން، ޝަސަން، ޞަޟަން، ޟަޞަން، ޠަޡަން، ޡަޠަން، ޢަޣަން، ޣަޢަން، ފަޤަން، ޤަފަން، ކަލަން، ލަކަން، މަނަން، ނަމަން، ވަހަން، ހަވަން. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދިނުމަށްފަހު ދެން ކިޔާދޭނީ ޚާއްޞަ ކަލިމަތައް. ޚާއްޞަ ކަލިމަތައް ކިޔާދޭއިރު ހަމަ އެންމެ ފުރަތަމަ ތައުޟީޙް އަޞްޣަރުގެ ދަރަޖައިން ކިޔާދޭނީ. ކާފް އުބުފިލި، ކު. ފާ އުބުފިލި، ކުފު. ވާވް އަބަފިލި ތަންވީން، ކުފުވަން. ރާ އުބުފިލި، ރު. ސީން އުބުފިލި، ރުސު. ލާމް އަބަފިލި ތަންވީން، ރުސުލަން. މިގޮތަށް އަބަފިލި ތަންވީނާ ގުޅޭ ކަލިމަތައް ކިޔާދިނުމުގަ ކީރިތި ޤުރުއާނުގަ ކަލިމަތައް ހުންނަ ގޮތަށް ނެގުން ރަނގަޅެއް ނުވާނެ. ސަބަބަކީ ޤުރުއާނުގަ ކަލިމަތައް ލިޔުމުގަ އަބަފިލި ތަންވީންގެ ޙާލަތުގަ ހުންނަ ބައެއް ކަލިމަތަކުގަ ނިމޭ ތަނުގަ މައްދު އަލިފެއް އިންނާނެ ލިޔެވިފަ. ނަމަވެސް ކަލިމަ ވަކިން ކިޔާއިރު އެ މައްދު އަލިފަކީ އަދާކުރެވޭނެ އަކުރެއް ނޫން. ޤުރުއާނުގަ އެ މައްދު އަލިފް އިންނަ ސަބަބަކީ ވަޤުފްގެ ޙާލަތުގަ ދެމޭކަން އަންގާދިނުމަށްޓަކާ ލިޔެފަ އިންނަ މައްދު އަލިފެއް އެއީ. އެހެންނަމަވެސް ކަލިމަ އުނގަންނާދޭއިރު އެ މައްދު އަލިފް ލައިގެން ނުވަތަ އެ މައްދު އަލިފާ އެކު، އެ މައްދު އަލިފް ލިޔެގެން ކިޔާދިނުން ރަނގަޅެއް ނުވާނެ. ސަބަބަކީ ދަރިވަރުން ދަމަން އުޅޭނެ އެހެން ނޫނީ. އެހެންވީމަ ރަނގަޅު ގޮތަކީ އެ މައްދު އަލިފް ނުލާ ކިޔާދިނުން. މިސާލަކަށް ކުފުވަން މި ލިޔާއިރު މިތާނގަ ފަހަތަށް މި އަބަފިލި ތަންވީނުގެ ފަހަތަށް ގެނެސް އޮންނަ މި މައްދު އަލިފް ލިޔުމުން ސާބިތުވާ މައްދު އަލިފް ނުލިޔެ ކިޔާދިނުން ރަނގަޅޭ. އެހެންވީމަ އެންމެ ރަނގަޅު ގޮތަކީ މިހާރު މިތަނުގަ މި ކަލިމަތައް މިހުރި ގޮތަށް ލިޔެގެން ކިޔާދިނުން، މައްދު އަލިފް ނުލިޔެ ކިޔާދިނުން. ސަބަބަކީ ކަލިމަ ވަކިން ކިޔުމުގަ އެ މައްދު އަލިފްގެ އެއްވެސް ދައުރެއް ނޯންނާނެ. އެ ސަބަބާހެދި. ޢައިން އަބަފިލި، ޢަ. ލާމް އަބަފިލި، ޢަލަ. ޤާފް އަބަފިލި، ޢަލަޤަ. ތާ އަބަފިލި ތަންވީން، علقة، ނޫން އަބަފިލި، ނަ، ޚާ އިބިފިލި، ނަޚި، ރާ އަބަފިލި، نخرة، ތާ އަބަފިލި ތަންވީން، نخرة، ރާ އަބަފިލި، ރަ، ޝީން އަބަފިލި، ރަޝަ، ދާލް އަބަފިލި ތަންވީން، رشدا، ފާ އަބަފިލި، ފަ، ތާ އަބަފިލި، ފަތަ، ޙާ އަބަފިލި ތަންވީން، فتحا، ޤާފް އަބަފިލި، ޤަ، ތާ އަބަފިލި، ޤަތަ، ލާމް އަބަފިލި ތަންވީން، قتلا، ލާމް އަބަފިލި، ލަ، ޢައިން އިބިފިލި، ލަޢި، ބާ އަބަފިލި ތަންވީން، لعبا، ޢައިން އަބަފިލި، ޢަ، މީމް އަބަފިލި، ޢަމަ، ލާމް އަބަފިލި ތަންވީން، عملا، ޤާފް އަބަފިލި، ޤަ، ދާލް އަބަފިލި، ޤަދަ، ރާ އަބަފިލި ތަންވީން، قدرا، ކާފް އަބަފިލި، ކަ، ޛާލް އިބިފިލި، ކަޛި، ބާ އަބަފިލި ތަންވީން، كذبا، ޤާފް އަބަފިލި، ޤަ، ޞާދު އަބަފިލި، ޤަޞަ، ޞާދު އަބަފިލި ތަންވީން، قصصا. މިގޮތަށް ކިޔާދިނުމަށްފަހު ދެން ކިޔާދެނީ ތައުޟީޙް އަކްބަރުގެ ދަރަޖައިން. ކާފް އުބުފިލި، ކު، ފާ އުބުފިލި، ކުފު، ވާވް އަބަފިލި، ކުފުވަ، ނޫން ސުކުން، كفوا، ރާ އުބުފިލި، ރު، ސީން އުބުފިލި، ރުސު، ލާމް އަބަފިލި، ރުސުލަ، ނޫން ސުކުން، رسلا، ޢައިން އަބަފިލި، ޢަ، ލާމް އަބަފިލި، ޢަލަ، ޤާފް އަބަފިލި، ޢަލަޤަ، ތާ އަބަފިލި، ޢަލަޤަތަ، ނޫން ސުކުން، علقة، ނޫން އަބަފިލި، ނަ، ޚާ އިބިފިލި، ނަޚި، ރާ އަބަފިލި، ނަޚިރަ، ތާ އަބަފިލި، ނަޚިރަތަ، ނޫން ސުކުން، نخرة، ރާ އަބަފިލި، ރަ، ޝީން އަބަފިލި، ރަޝަ، ދާލް އަބަފިލި، ރަޝަދަ، ނޫން ސުކުން، رشدا، ފާ އަބަފިލި، ފަ، ތާ އަބަފިލި، ފަތަ، ޙާ އަބަފިލި، ފަތަޙަ، ނޫން ސުކުން، فتحا، ޤާފް އަބަފިލި، ޤަ، ތާ އަބަފިލި، ޤަތަ، ލާމް އަބަފިލި، ޤަތަލަ، ނޫން ސުކުން، قتلا، ލާމް އަބަފިލި، ލަ، ޢައިން އިބިފިލި، ލަޢި، ބާ އަބަފިލި، ލަޢިބަ، ނޫން ސުކުން، لعبا. ޢައިން އަބަފިލި، ޢަ، މީމް އަބަފިލި، ޢަމަ، ލާމް އަބަފިލި، ޢަމަލަ، ނޫން ސުކުން، عملا، ޤާފް އަބަފިލި، ޤަ، ދާލް އަބަފިލި، ޤަދަ، ރާ އަބަފިލި، ޤަދަރަ، ނޫން ސުކުން، قدرا، ކާފް އަބަފިލި، ކަ، ޛާލް އިބިފިލި، ކަޛި، ބާ އަބަފިލި، ކަޛިބަ، ނޫން ސުކުން، كذبا. ޤާފް އަބަފިލި، ޤަ، ޞާދު އަބަފިލި، ޤަޞަ، ޞާދު އަބަފިލި، ޤަޞަޞަ، ނޫން ސުކުން، قصصا. އެއަށްފަހު ދެން ކިޔާދެނީ حرف بعد حرف އާ ގޮތަށް. ކު، ކުފު، ކުފުވަ، كفوا، ރު، ރުސު، ރުސުލަ، رسلا، ޢަ، ޢަލަ، ޢަލަޤަ، ޢަލަޤަތަ، علقة، ނަ، ނަޚި، ނަޚިރަ، نخرة، نخرة، ރަ، ރަޝަ، ރަޝަދަ، رشدا، ފަ، ފަތަ، ފަތަޙަ، فتحا، ޤަ، ޤަތަ، قتل، قتلا، ލަ، ލަޢި، لعب، لعبا، ޢަ، ޢަމަ، عمل، عملا، ޤަ، ޤަދަ، قدر، قدرا، ކަ، ކަޛި، كذب، كذبا، ޤަ، ޤަޞަ، قصص، قصصا. އެއަށްފަހު ދެން ކިޔާދޭނީ ހަމަ އެއްކޮށް ރީއްޗަށް ކިޔާލާނީ. كفوا، رسلا، علقة، نخرة، رشدا، فتحا، قتلا، لعبا، عملا، قدرا، كذبا، قصصا. އެހެންވީމަ މިގޮތަށް އަބަފިލި ތަންވީންގެ ފިލާވަޅު ދަސްކޮށްދޭން ޖެހޭނެ. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ މި ވީޑިއޯ ވެސް އެކުވެރިންނަށް ރަނގަޅު މައުލޫމާތުކޮޅެއް ހިއްސާ ކޮށްދެވުނު ކަމަށް. އަނެއްކާވެސް ހަމަ އެހެން ވީޑިއޯ ހިއްސާ ކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.